အားလုံးပဲမင်္ဂလာပါရှင်။အေးချမ်းမြမ YouTube Channel ကနေပြန်လည်ကြိုဆိုပါရစေ။စိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းကောင်းတွေကိုနေ့စဉ်ရွေးချယ်တင်ဆက်ပေးနေပါတယ်။ဒီနေ့တင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးဆရာမသုံးလုံးစိန်ဝင်းရေးသားထားတဲ့ကြာငတ်နှင့်မုတ်ဆိုးဆိုတဲ့ဇာတ်လမ်းကောင်းတစ်ပုဒ်ပဲဖြစ်ပါတယ်။တင်ဆက်မှုမစတင်ခင်တန်ဆင်တို့ရဲ့ Channel ကို Like and Subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်။ဇာတ်လမ်းတွေတင်နိုင်သည့်ရှိစေဖို့အတွက်ကိုတော့မင်းနာကနိုတီခေါင်းလောင်းလေးကိုနှိပ်ထားပေးပါရှင်။ကျွန်တော်ကြားပြဖို့ရဘူးဒီမှာမနေပါဒါပေမဲ့ကျွန်တော်ပြဖို့ရဘူးတဲ့ကြားတွေနဲ့ပတ်သက်ပြီးခက်ခဲမှုတွေနဲ့စွန့်စားရမှုတွေအထူးမပါလာတာကိုတွေ့ခဲ့ရပါတယ်ကျွန်တော်အတွေ့အကြုံမှာကြားပြရဒီမှာမခက်ခဲကြားကိုတွေ့အောင်ရှာရဖို့သာအလွန်ခက်ခဲကြောင်းတွေ့ရတယ်ကျွန်တော်ကိုလှဲ့ပတ်ချောင်းမြောင်းနဲ့ကြားကိုလုံးဝမတွေ့ရပဲလူမှန်တည်တာနဲ့တင်းရှောင်ထွက်ပြေးသွားတဲ့ကြားတွေကိုသာတွေ့ခဲ့ရတယ်ကျွန်တော်နဲ့ကျွန်တော်ရဲ့ကိုယ်တွေတကယ်ဖြစ်ရတွေ့ကိုသာတင်ပြနေရတာဖြစ်လို့အဲ့ဒီဖြစ်ရတွေ့တံမိုးရုံရော့သွားစီမဲ့ခြေကားတင်ပြမှုမျိုးကိုကျွန်တော်မလုပ်လို့ဘူးဒါကြောင့်ဆက်ပြေးရဖို့အတွက်ဒုက္ခခံခဲ့ရသလောက်ကြားကိုတော့နှလုံးမြူတနတ်နဲ့ပဲအလွယ်တကူပြစ်ခတ်ရရှိခဲ့တယ်ကျွန်တော်ရဲ့ကိုယ်တွေ့ဖြစ်ရတခုကိုတင်ပြခြင်းမာတယ်တတော်လုံးတတောင်လုံးမှာနင်းတွေအုပ်ဆိုင်ဝင်နေတယ်အရက်လေးမျက်နှာတို့မျော့ကြည့်လိုက်တိုင်းတလန်သာသာထပ်ပိုးကြီးမမြင်ရပဲဖြူပွေးသောနှင်းတူကနိုင်ရန်ကြီးကာရန်ထားတဲ့ကဲ့သို့သာတွေ့နေရတယ်။ရာသီမှာအလွန်ချမ်းအေးတဲ့ဇန်နဝါရီလဆန်းဖြစ်တဲ့လက်ဝဲတုံတရရဲ့မဲစာနဲ့မိုင်20မြောက်သာဝေးကွာလာတဲ့တကောင်းနေရှိမကြီးကုန်းရွာရဲ့တောင်ဘက်မှာရှိတဲ့ကျွန်ုပ်ရဲ့ရာတဲ့ဒဇက်မိတ်ကနှင်းရီတို့ကမိုးရွာတဲ့ကဲ့သို့တပေါက်ပေါက်နဲ့အဆက်မပြတ်ယူစည်းကြဆင်းလျက်ရှိတယ်။တဲအတွင်ရှိမိဖို့ကြီးရဲ့ဘေးမှာတော့ကျွန်တော်အောင်ရွှေညိုကြီးနဲ့ဆန်အေးတို့လေးဦးသားမှာအအေးတက်ရဲ့တိုက်ခိုက်မှုကိုတရှိန်ရှိန်တောက်လောင်လျက်ရှိတဲ့မိဖို့ရှိန်နဲ့ခုခံကာကွယ်တိုက်ထုတ်လျက်ရှိကြတဲ့ဆန်အေးနဲ့အောင်ရွှေတို့ကအောက်ပိုင်းတွေရွှဲရွှဲဆိုပြီးတဟီဟီတရှိရှိမြည်တမ်းရင်းမတ်တပ်ရက်လျက်ပင်ကိုကိုရှေ့နောက်ဝဲရလှည့်ပတ်ပြီးမိကင်းနေကြတဲ့ကျွန်တော်ရဲ့ရာခင်းမှာပဲကြီးတွေကတီးပွင့်ပြီးအနံ့တွေထွက်စာပြုတ်လာပြီဖြစ်လို့ပြောင်ဘူးတွေကလည်းစမိတ်တွေ၆စာပြုတ်ရနေပြီပဲကြီးအနံ့ထွက်လာရင်စက်တို့ဒီတတိုင်းခရီးမှပင်အနံ့ရကလာရောက်ကြတယ်လို့ဆိုကြတယ်ပြောင်ဘူးမှာကအကောင်မျိုးစုံကြိုက်သောတီးနံမင်းဖြစ်တော်တယ်ကြက်တူရွေးကြီးကန်ရှင့်မြောက်ခွေးတူဝတ်တူခွေးအကြီးတရေဆက်ဝတ်ဆိုင်စတဲ့အန်တရေကများလှတယ်ဒါကြောင့်အဝေးသူတော့ပြမထွက်နိုင်မဲကိုရာကင်းကိုပြန်ဆောင်နေရခြင်းဖြစ်တဲ့ညာဦးပိုင်းကကျတော်တဲ့ညိုကြီးတို့တနတ်တလက်စီလက်နှိပ်တံမီတလက်စီနဲ့လှဲ့ပတ်ဆောင်ခဲ့ရတယ်ကျွန်တော်တို့အလှည့်ပြီးတဲ့အခါည7နာရီကစပြီးတော့အောင်ရွှေနဲ့စံအေးတို့တလက်တောင်းဝင်ယူကြရပြန်တယ်သူတို့တဲသူပြန်ရောက်တဲ့အခါမှာတော့ပစိုးတွေရွှင်းရွှင်းဆိုပြီးလူတွေကခိုက်ခိုက်တုံ့ပြန်နေကြတယ်လက်ကနာရီကိုကြည့်လိုက်တဲ့အခါတကောင်ကြော်ပြီး7နာရီပင်ခွဲယူနေပေပြီဒီမဲ့ဦးလေးဝင်တနတ်နှစ်လက်ခွဲလိုက်ရင်မကောင်းဘူးလားညိုကြီးကရုတ်တရက်ကောက်ခါငင်ကပြောလိုက်တဲ့ဘလို့ခွဲရမှာလဲပျော်စံမအောင်သူ့ဆိုလိုချက်ကိုကျွန်တော်ကနားမလဲလို့ပြန်မေးရတော့ရင်အေးဟုတ်ပါလားကျွန်တော်စိတ်ကူးကိုမှအရင်မပြောရသေးဘဲကိုဒီလိုပြယာကင်းကိုစောင့်တာကတနတ်တက်လက်နဲ့လုံလောက်ပါလိဒီတော့တက်လက်ကအပေါ်ဖြစ်နေတယ်ဒါကြောင့်စစ်ကြီးကိုတက်လက်ခွဲပြီးသွားဆောင်ရင်ကောင်းမလားလို့ညိုကြီးကသူ့အကြံအစီကိုအကုံဖွင့်ပြောမှကျွန်တော်လဲရိမ့်မိတော့တယ်ကောင်းသားပဲဒီလိုဆိုရင်မနှက်ဖြက်မနှက်လင့်သွားထိုးမှဖြစ်မှာပေါ့လို့ကျွန်တော်ကလည်းပြောလိုက်တာနဲ့မနှက်စောစောကျွန်တော်နဲ့ဆန်အေးသွားပြီးလင့်ထိုးမယ်လေညာဆောင်ရင်တော့ဦးလီဝင်းပါမှဖြစ်မယ်ကြစ်ဆောင်ရင်တောချောက်တက်သည်ဆိုတော့အဆွဲကြောင့်ကျွန်တော်ပါမှဖြစ်မယ်လို့ပြောတာလေဖြစ်တယ်ကဲကဲဒီလိုဆိုရင်အိတ်ကြဆုံးအောင်ရွှေပဲတညာလုံးနှလုံးမြူးတက်လက်နဲ့အခင်းကိုစောင့်မိတော့လို့ကျွန်တော်ကပြောလိုက်ပြီးတော့သုံးယောက်သားအိယံကိုဝင်လိုက်ကြတော့တယ်ကျစ်ဆိုဒီမှာတားကောင်းတွေလာ၍ရက်ခါစားကြတဲ့မြေငံပင်ဖြစ်တဲ့အချို့အရက်မှာတော့ကြက်လိုလဲခေါ်ကြတယ်တလိပ်ဆန်းတွေအဖို့လိုအပ်တဲ့စားတတ်အတွက်စားငံမြေကိုရက်ချင်းစားခြင်းနဲ့ဖြည့်တင်းတတ်ကြတော့တောသတော်ဝါတွေသာမကအိမ်မွေးတလိပ်ဆန်းကျွေးနွားတွေလည်းစားငံမြေကိုရက်ကြစားကြတယ်ဒါကြောင့်မို့လူသူဝေးတဲ့တောတွင်းမြေငံတွေကိုမြောက်ကြီးမှစ၍စင်အထိအနီးတစ်ဝိုက်မှရှိသမျှတော့သတော်ဝါမျိုးစုံလာရောက်ခါရက်ကြစားကြလိရှိတယ်။ဒါကြောင့်မင်းကြက်တွင်းဒါမှမဟုတ်ကြက်တွင်းတဏီအဖြစ်စားငံတွင်းမှဆောင်၍တားကုံတွေကိုဖြည့်ခဲရတဲ့အလေးအထမှာလေးနှစ်များခင့်မှပင်အဆောင်ပြုတ်ခဲ့ရတယ်။အဲဒီလိုစောင့်ရမှာအကောင်မျိုးစုံလာတတ်တာလည်းဖြစ်လို့လေးနှစ်များခက်ကဆိုရင်
จ้าวีเว้นวีเส้นวีเนี่ยโตมีปีหมูสูรีอัตตาสงสงเขจายาบูรีโอตุยาเร่ตาจังจิตสังยิโตชาวตะเตสูรีอสวยอัลลันวีเจนิตังชินีบงเลยยาเร่จินโรตัวปีสาวมูสีเจนิจิการอตะกาวเนี่ยมันนั่นเมจิจิตคู่เลยเพียงเร่สัญญากงเจจิโลสุยิมันติดดูเลยชาวาเร่โยจีเนี่ยสันเอโรกะมันน่ะโซโซละเพยิตเอาปีจารอตะมาตะช่องสีสวยปีทว่าตัวจารี ไอ้ที่เราไม่น่าสนใจกันมาเปลี่ยนยาวหน้าจ้าพี่รอลิงทูปีเกจังพิจารอรินยันนี่ตัวนายทูรานี่ยูจีเนจันนอรุทำมีซาจายารอเร่ลิงสาวยามาเนมเวมีโซนัยทำยาโซบีลิงมอยาออดตันนิบามาโตกาจาริงทำมาโมโหยนอลูนายาบีจีดวงตัวโมเวนอเวตะโชเรตเอาเจตันลิชิริงทำมีซาปีรานี่เจ้าโบเอโกซิมากงนี่เอตเทซิสิสองตเทซิเทไลจาริงยูจีอารอดบัดเทิง ลงจีอโปตะเทเนตุยเอโกเอ็นจีอาฮานีตะเทโอบาโทติเทไลเดจโนกาเลเซสเวตาตะเทจากเกนตะเทเนกองโซลและไอโดโกเทไลเดเอรินาพลันเดอตุยงาบ่าวมีโอเวบีตะกะละบ่าวมีชีโออปอมาซอไลเดตูมวยเชเออะชีเนโตซีพะนะโตเลซีไลเปียเนยูจีอาเยบูนะโลมาชินวีรี่เลเทไลเดเปตะนะจูตวามะเลอองชวยะมีไลเดนะโลมิวเวชูเมเฮยันตองกะบะเทมา จีมะงาเราเทไลจะน่าอาจีชาวลงจีจีเบอากงเทจะน้องเปลี่ยนพี่อะไรเดเส้นเนี่ยเปลี่ยนเลยกะลุงเนี่ยนี่เนี่ยจีจีตัวลาลีไม่ใช่อาจารย์นั่นลุงพี่โอตาอยู่ตัวอะไรเพื่อเดแต่ขาดยังใส่เนื้อลาดได้เพียงจีมะงาเราเทขยันเพียบีอากงเงรีโกมาเพียบเพื่อเส้นเนี่ยวัดตาเปลี่ยนมาเพียโลอาจีชาวลงจีมีตาต้องยามาเลยเพื่อเดอาลุงเปลี่ยนเส้นปีเดียกะ ยันนี่ตัวไหนคอยอยู่ในเบบีแต่เจ้าหนูจีเนี่ยนายเอาตาข้าตัวโตแล้วแกจะยารอดิจะน้อยยาเตม่ามาจีกงอยู่เอาตัวจะไปเอริมาอิงโอเพียบีเอชิมียาวยงยงโตนามัยงานเช่าเคจะไปเจจีเนี่ยนามัยตัวเชิงกามีจารอดิเจจีมายามีนับพาลงงานอโลมาเจงเงี้ยส่งเงี้ยจารีเจตัวยาวยินโอโตกามยามาอันนั้นยามาตัวสิบูแต่ด้วยเป็นทรีวีพิจารมีมาหอบูจะน้อยรู้เลมอยาวลู กงนี่ไอ้ด้วยกูเข้มบีพี่สีรีนี่อาจจะจ้าท้าตัวปีเดียข้ามารอลีน่าไอ้คอยอยู่ในเบบีเจจีมาหนุยโอโมบะสนยาดีมาเปียสีเส้นนี่ตัวช่างเงินตะคุยเปียมาตีสีนี่เจียนเพลอปองเงินเจียนโตตะคุลงเช่าค้าเจียนซาตะมุดติงซาเรอเมียนเซ็งโซนี่เด็ดเป็ดด้วยเนอเอาไซนี่รอเลยมอเตจีมาบีนี่เป็นมาทุกอ่างไม่นี่เด็ด ตัวพี่บีนี่วันลูเซจะเชื่อมารอนี่เอางูมีอาบุมาสู้ท่านี่อะไรอย่างมีกังวลมาสีรอบุตัวเอาเชื่อมามองยิบยูนี่บีพี่เป็นเมลเต็มเป็นอพยพมีอามารอนี่เอาเนี่ยเว้นแล้วนี่เดี๋ยวนี่มองวันที่เจ้าหน้าที่ไหนเนี่ยนี่เอาเรื่องเป็นเส้นบีโลนี่เอาตอนยิงยิงลิทันเลยจ้าร้านเนี่ยชูงูคาเจี๋ยชิสาเร่งอาบังสงอาตอนนี้จะพิวพิวจะพยายามย้ายเข้าไปเจ้าลาเต้าจ้ารอเร่ โจเนงูอเมียวอสามยากรออโซโซอเมียสงจุนียาเรโจเป็นตุโจเลียบยาโจเลียบยาโจนิปุขอโจเกียโจเซอเมียวมิวาโรอโชกาตะกาวน้องอเซียงยองเนี่ยเปียงละค่ะเพย์เพย์เต้าเนี่ยบีชีเต้าโนตีเนี่ยมีลงหนุยกันนี้นี่เด้อโชกาชีเต้าเนี่ยโนตีเนี่ยเพียบีอโชกาโรอเต้าเนี่ยกาวงาเซียงบีโจกานี้จังจัง ไปกับผิวเปียเปียเพียบีอโชการอเขาเนี่ยโจกาเซียงบีอเต้าเงาหนีมือมวยเพียดอริงงูย้ามาเลยงูอวาจีมิวโจเอเวียมีดาชีเดงงูอเซียมิวเนอันนี้อวาเซยังทรงเชิดอะไรโจนี่บุคคลมีดาชีเดงูอเงยสากเลือดสาลาวิกาโรเอาไล่เอาไล่ชีบีเยสินเต้าไล่เปียนตัวไล่มีงานเกะเลือดก็เก่าสาไล่เนต้องยังเวียนนี่ดอริงในเอาตั้งเงาดีลานาจาบูยันดูชีมชีลีลาบู สิ่งเหล่านี้มีเงินสาหร่ายลงในจ้าบ่แต่ก็ไม่ได้เก่าเจนายุยาจ้าบ่เนี่ยเงี้ยมีบางส่งลาบองโลกจีบีเจนันเนตเตจีนูมินิจ้าเองไอ้ที่เชื่อมาบีเงี้ยอารมณ์อันลีจันยิ่งใจเลยเดียตั้งเกิดวงเงินทับยันไรจ้ารอแต่นักกูนั่งกันไรมีเด้ไอ้ที่อาคาจ้ามาแต่นักมาเจนเราไม่ทุยาดีจ้าแต่ที่อยากไปรอเจนเราก็บ้ามาต้องละมันมาจริงอัลฟาเมสอาร์จีชาวลงจีนนั่งงู อาตาเท่าอยู่ปีรอแต่นักโกโชบียันน้องหนุ่ยโกโทรเทลายาเร่แต่นักโกอาเต็งกายอาตาสาวจีนีรอช่างเอาไปมาแต่กุยกุยเนี่ยสุญญาสวาสันจะลาเร่เพียงจะเอาโกงัดดุยแรงอยู่เพียงตัวเราเพียงจังตียาเราเร่เพียงเมียเมอเก่านั่นเสกันสิบีอาโชกายสีเทมาละกัง
อ่ะชั่วก้าวกงบอกกันสมาร์ทแล้วก็ตะกุยกุยเนี่ยสมบัติเอาอีสีนอกตั้งสีสันแต่ละจ่าเองนอกสมาร์ทคุยข้างเงี้ยข้างสีเลยอาจีจงอากาวนี่ไล่ปลาลาลาโก้ตัวใหญ่ตัวโตฮะอาจีสันทัวตัวจ่ารอขณะอาจุยมาวิอากาวมียาโยอาตาลุยว่าเปียกวยตัวรอเลยเพียงลุยเปียกวยตัวเลยข้ามาวรูรูวรูรูเนี่ยเสียพออามาจะด้วยเสียนาเบียนเนี่ยเสียมียาเนี่ยจูนี่เองนี่เลยจะมาจีเด็กเขา กองสนอจะมาเช่ากองป่าไว้เนี่ยโตจะเอาเต่าเส้นลาบยันเนี่ยเช่นเนี่ยจะด้วยยี่สิบมายาวไปยี่สิบมาต่อยาเต็มมีมาไว้อะไรแต่ชาเนี่ยสุญญ์จะเอาเหี้ยไปแต่เป็นหมอกเปลี่ยนแต่ตัวชาเนี่ยแต่ในกูอ่ะเต็งกันไปก็ยูจะใส่ชาพูดจีมีเจน่าเลยสุญญ์น่าทำมีเลยปากเขาก็มีเส้นเนี่ยจะด้วยเรื่องวิตัวชาวาเลยมีดีอ่ะแต่มีมาจ่ายไปยี่สิบมานี่เยอะๆแต่ว่าต้องกังงูจุดเดียวด้วยลายยาเลย เดี๋ยวจะว่าจีไรเด็กค่ะต้องคุยลูกคอเร่คุยหงบลุยลูกคอเร่หงบลุยรีพี่นี่เราตุยอะไรตอนนั้นมองเทงูสีตัวเทงบีตอนนั้นเทงูปะเขาหัวเท่าไรดอกมาลูกบ้านเนี่ยมาลูกบ้านเนี่ยลูกพี่นี่โยจิกาตอนนั้นก็สวยท่าไรเจ้หงบลุยรีฮะลูกตาจ้าบีเล่หมอมาจันโอโรก็มอจิวิทว่าบีตัวจ้าบารอเร่มาลูกบ้านเนี่ยต้อนหลังก็มาองเมลูโยจิอาเสบย้อนไรเจ้ปาลูตายาตเลย ที่อาการนี้ก็ยันตัวด้วยก็ที่อาการนี้สิ่งเดียวมาปากของมันชาลุ่ยมาไม่เข้าผู้มั่วสูมั่วโซจีเสียงยามไม่สูบไม่เจ้าก็รู้จักเนี่ยหงบลุยตาสูงยิ่งด้วยไม่เสียงไม่ที่เขาหนุ่ยอ่ะนั่นไม่สูรีอ่ะมิงลาเขาหนุ่ยจะเชียร์เสียงเด็ดโตหงบลุยเชียร์เสียงเด็ดโตมีมาปากของยาวุโรเลยตัวโรสีนี่ละกูแต่ในแต่จ้าอย่าละเธอเมริอาปูเจ้าเดมาเข้าละลูกหงบลุยนี่ก็มาเพียร์ละยาลู ดอกบัวบีโยจีอาใจมามีวารอเลยใจมาเลยตีน่ารอปากของมาลามามาเข้าจอบุ้งเอ๋มีอันยังมีเอาเมลโลด้วยมีบีมาตั้งมาตาเพียงนี้รอเลยหงบลุยรีเปียกวยตัวเรียกเข้ามาในหลงในเปียกวยตัวบ่งยาเลยแต่เป็นมาดูจะดุยสิดุยเพียงจะเตะเต๋อแต่เราจะเพียงยังใช่ก้าต้องจูเลยแต่หนึ่งก้าแต่เราลงสูงยันในรอเลยนายว่าข้าจะมาแต่เราลงอ่ำมองดูจีก้า พงลวนตัวปีลงมาได้เสียงยิ่งแต่ตัวรอดิโดยได้เสียงบอกมาอาจจะทางอุจจาระไม่ใจอ่ะมาพิโอนายสีกามุ้งตีเงินหลานเลยจ้ากองกระดิ่งเย็ดตีเวชเอาตัวกูไก่ว่าซาเต้าเต็มยามาโรเชกเนเชกเนจะมียาดีมาอารมณ์เจริญหลานเลยลุที่ยามปีแต่ว่าจิตกาวตีเวชเอาเมียจุนเสาตัวนี้ตะเกิดตัวพี่นี่รอดิเอริอาจารย์หนุ่ยฮะอาจจะเจ้ามือสีดูรูปจีมาเนี่ยแต่ว่าจิตกาวยิ่ง ช่วยดันหนูเท่าไหร่ไม่แน่ทุกวิชาตัวเลยป้ามาดูเว็บพี่มาเข้าสู่วารีช่องแล้วเนี่ยลูกเท่าไม่มีอามาเมนเทอร์ดอรี่ไปยี่คนนั้นวีแล้วมาเข้ามาเป็นมาสีเลยจ้วงเงยกันเลยวีปีนวัดนั้นวีก็อบีรอเลสูรอเลยอาจารย์มาตีเงี้ยอาจารย์จารายมีทุกจีมีก็เชิงกันหลายเลยอเมริกาหนูก็ชาวลันเกตเกตัวได้สิจีรอเลยอาจารย์จงสิดูเรียพ่อมูก็ อาตาเย่อะไรอ่ะปออาตัวอาชีนี้น่าจะจะปอลาร์ได้แต่หนุ่ยกูน่าท้องปีมีดีตระวารีพี่เจ้าไปพี่นายจ้าเลยอามาโน่เตยตีลาร์เนี่ยมียาไอเอทากาเลปอลาร์รอเลยถ้าเจ้าในยาวตาปอลาร์ตมียาหนุ่ยเรื่อยกูเวลาจ้าอย่ารอเลยมาจ้ามีบีตระโดลงเมย์มาหนุ่ยบีตระโดลงผิวเผยตัวบีนิ้วมือหนุ่ยก็อุ้มตัวรอเลยแต่เป็นไอ้เวียมียามาเนี่ยเบาหมียากาเลยมวยว่าตะเกิดตัวแต่พี่เอาเจ้าเสียงหน้าบีเอรีอาคาเรม่า โมยว่าตะเกิดตัวแต่พี่เอาเจ้าเสียงหน้าบีเอรีอาคาเรม่าโมกาเปล่าสติดซะไม่อยู่แค่มีจังตัดที่ยาจ้าบีสาวงูชงบีเนี่ยเบาหมียาแต่มาก้าวไปจ้ายารอเลยนี่นั่นเลยไอเอทกับปูลาลีพี่พี่รอชูรินเชนเซียทีใครใครตัวไอเจ้าหน้ารอเลยยันนี่ยังหงบลุยรีเจ้าฉันนี่ยังมีดีจ่อเก่าเนี่ยมาลาโรหูเทมมะค่ะเล่หมอมาสาวเนี่ยกุยบีไอโตเมลูเสกูทาบีไหมไอเอทเจ้าไอลูไม่ยารอ แต่พี่พี่เนี่ยสาวมีมาเนี่ยยังสูสีลาบีอาชีพเนี่ยมาสูว่าลาบีเล่หมอมาเส้นบีพี่ยังมีเส้นใจลายมีรอยกลางสุดเลยเจ้าเนี่ยว่าลงจากกูแต่ใครมีเดียดังอ่ะใครใครเจ้าเนี่ยมึงกูชัดเจนยัดตั้งตัวสีรอยในส่วนนี้เดี๋ยวสาวกูมาคว้าชาลายบีแต่นั่งกูอาจจะกันบีพี่ลูกยูจีฮาร์เล่นในแต่มีกูเก้าไกลในบีพี่นี่รอยอาตมาชิมยาวไปก็มีมอสีว่าตัวดี ใครง่ายแค่อากามาจ้าอยากเจริญพิจิตรอาตมาเปลี่ยนทางลายกาชัดเจนเหมือนสระเก่าเย่ว่าลงจากกูได้ใครแต่มันตีไรจ่าเลยเนี่ยอาคามาจ
Jitwin, Shitao, Ai, Xionlu Aine, Sajatogo Winyama, Sadrawa Tamiudani. Imiya Pien Tanzwa, Walong Chow Dwego Tai Kai Li Shidin, Sinyi Piong Yi Sanyi Miyavin, Imiya Pien Tanzwa Atango Piuja Di Maho, Dajau, Nya Akha Lin Siyin, Samya Lari Atango, Awi Mami Kwe Cha Ti Naine, Dabi Me, Sato Di Bin Li, Awi Ma Atan Pien Pien Pita Dalao, Anito Ga Lali Li, Atama Nyinda Lali Li Pipi, Nao Soma, Longwa Atama Mi Aumi, Chika Nain Jare, Patama Atan Cha Biro, Atan Cha Aumi, Pada Mama Jayabe, Ninta Yu Nibiane, Lama Patari, Naiga Nyati Tankwaga, Sana Naigo Nyon Pianidi, Atan Jama Kalong Sudo, Tama Jayabe, Nausa to Epi, Glau Glausuri, Wakai Nene, Sachu Taimi Etangu, Jala Yabiane, Atama Bobi Nilabi, Sir Pajibia, Nujia Lidangaline, Gaibi Biolite, Wakai Ne Sachu, Shami the Bola Raja, Sir Pa, Tani Api, Sati Gilo at a Piona in Hale Pieti, Ari Ni Api, Atan Jala Piotua Line. Gaitiaga Aguado, Shoto Akamaro, Atama Shido Loma Domanarobu, Nayuaka, Loma Ninta Dwabi, A Eden PC Mutango, Kazayaman Tila Bianbi, Nayang Lota Kai Kai, Piko Naja Biani, Ari Achimabi, Ashiva Sima, Shogane Lidu than the Chet Jala Yari, the Pampi Ninta Dwabi. Kana Jama, Atama Shi Down Sima, Tari Jaya Biani, Atama to Pipine, Dombato Yaldwabi, and now Doma Tari Jaya Biani, Edina and Naupato Yaldwabi, and now Miausido, Sala Visha Dwabian Nori, Do Ananene Yane Tene, Matingalo Lepa Nide Pomelo, Nujia Lida Nepiola Meeting, Matamima, Mula Jayare Niado, Atanga Pian Yaldwabi, Loma Ninta Dwabiani, Lama Naiga, တနအီဝဲကိုပြနေလေးပြီစက်ကတင်းကားရနမကင်းဖြစ်နေမှန်းလေးသိရလို့ကျွန်တော်တို့လည်းတုတ်တုတ်မြန်မလုပ်ရေးကြနောက်ဟောတာဆွင့်ပြီးထောင်းနေမိတယ်စံငါမိနေနိုင်ဝတ်စားသဖြင့်အချိန်မှတိတ်ဝီဝီကုန်းလာခဲ့တယ်တတော်လုံးကလုံးဝတိတ်ဆိတ်လျက်သာရှိနေတော့တယ်နှစ်ယောက်လုံးမှာအချမ်းတန်ကိုမခံမရနိုင်အောင်ဖြစ်လာကြပြီအတန်တစ်ချက်ကြားတိုင်းအနှွေးတက်ကလေးဝင်လာခဲ့ပေမဲ့လေနိုင်ဝတ်ကြောကြောင်းမိသ
ยาวเลยเอี้ยเปลี่ยนทันโตตกผิวหมดทางก็มาขยันยาโตเลยเตยว่ากันเลยด้วยเล่าอย่างมีวันหลังเลยเลยยิงกันเลยกับเองเจ๊เกยี่เนี่ยเปลี่ยนอะไรตะเกิดตัวมาขยันยังเปลี่ยนไปอู้มีอะไรมาลายวิลายวิตรงนั้นเลยตัวมีมาแต่ใกล้ใกล้ยังขยันไปแล้วด้วยกันเลยท้องจริงใกล้แค่ลาโรเลยตาเจ้าแต่มันมีเสบุกอยู่ใส่ไปอับปูได้ยาบ่จ้ะแล้วเชื่อปูได้ไป มีอยู่ก็เลยปวดใจเป็นอย่างไรถ้าตัววิเทนเนี่ยน้าสาวมันยูจีฮะมาเอาในนอเวลีแต่เนี่ยเลี้ยงพี่โอลาลูจะน้องก็จะเราในตัวบีแต่มาพี่บอกตรีเป็นอะไรอย่างไรแต่นายนี่ว่าจ่ายค่ามารอเจ้าสูบีแต่กันเจ้าบอกมันเนี่ยไรจ๊ะกับพี่มีแต่ตันตันปอลาโรลีแล้วก็เนี่ยจะเสียเทวีพี่กันเนี่ยแต่หนุ่ยเสียใจชอบปอลาพี่รอเชื่อใจยศสุยแต่ยังชอบเดือดเวทที่ยังเราจ๊ะป้าตันหนุ่ยเลย โยจีอาลีแต่เนี่ยมีไรลูกสับปะเตะแต่มีเพียงท่าลูกลีแต่เนี่ยเพียงพี่โอลายาเร่เสียด้วยฮะมาติงหายเงินเลยไปลีลาเร่ปู่พี่มาติงหาพี่ลายเนาะแต่มาไปเวทท้อขอตัวอะไรจ๊ะแต่ส่งเตียทุ่งสามูโกตุยายนี่ยามายาบีเตจิข้าเป่าเชนตัดทีทีเนี่ยวันยุติบีเจนูโกพิลลงนี่จ๊ะจ๊ะอันนี้ยลูตีลายเงินเต็งคะแนนเต็งค่ะแต่โอโอเน่ก็ส่งสายอยู่ทั่วปีโรเร่ เลยไปลีลาบีใส่ใจอะไรเข้ามารอกูเต็มไปลงเนี่ยปุ๊กฮะแต่บีบีอาจารย์วิโก้ทว่าปอลาซีบีรอเลยอาทุ่ดเพื่อลู่ไอ้หนุ่ยโก้วิ่งการนี่มาใส่ใจเลยจับเพื่อตัวเรียกเข้ามาไอ้ดิลูเบ้กูลงเนี่ยเต็มไปปวดใจเลยอยากเข้าเชนเน่ช่วยเจ้าช่วยเฮาเมียกูคว้าจับเพื่อเชนน่าเพื่อใจตาเจ้าเม่เต็มไปเนี่ยกูลงปวดตาจ้าลายอะไรก็มาจะมีมาเจ้าดุ้ยหนูสะพานจีใส่ใจเลยจับเวลารอมีมา ที่จะเนบีพีโลตีไล่เจ้าเจ้ามีใส่ด้วยมาสะพานจีก็ไปพีตละเอามีลายมีบีใช้เอ็มมูโตมาเลยไปสีตัวลุยทว่าพีกงดีมาตีรอบุมีก็เอี้ยมมาชาเนยแต่เราเนี่ยโตมามีอยู่ชาลูอยู่ที่อาเลตริไปไล่เจ้ามาจามีเป็นแต่พีพีอาจารย์วิปเจ้าก็ไปแต่ว่าชาวด้วยก็จะเพียวเพียวเนบีแต่ละยิ่งเสียดูหลายแต่หนุ่ยก็
Jayarori, Chidam Yama, Dalan Yan Lana Bong Yabi Milling, Shana Jingamashi, Dao Shao Bin Lani Jibi, Madame Yibin, the Benry Alma Traka, Chi Nename Adrindo, Yoshi Lari Ade Bene. They were Tanui, Loma Piao Dwabi, the Shushune, Sang Amigo, and Nak Kennedy, Nakanganui Pola Rori, New Gio Downe at Dato Lito, New Gie, Lane Dami Kaintare Laha, Apoto Miao Dwabi. Damian di Gongin do Tari, Danta Dorori, Damian Dama, Gongin do Tongiama, the PPJ, Sashia Sido Ninja Larori, Nujia, Miango Mosu Akone, La Jata Light Chimchete, Satisi do Damianta, Mayam Migami, Sakolo Memetigo, Gaitonsega, Guaman Yiniabi, Chilu, Genoga Tanane, I think Chintabi Pianide, Satima Pirai Bibi Jaka, Mionango Mobi Lady Nidori, Damian Adaga, Satisi do Zayo Dorane, Janot Nalon Buye, a tap Yonsi Mami Repentor Dorbi, Dinesu do Tanatama, they say Ni Danide, Dodi de Kuloma, Hang Daka Bedding Kadororing, Satima Donati Kalaya the Gedo, Beta Di Pangane Lejaga, Jaga Yaka Pine Share, Nujiale, Damio Janot Lado, Adin Tobeyi, Dao Srega, Lizin Boma Simpi Dorori, Edino Satie, the Gawgwee Zor Napa Longo, Dane Kopia Laibi. Doka Khan Laiyara, Ma Ewe Lu Se Yi Dain Twa Ni Rori. Janone, Cha Chimi Pya Siri Gu, Nyo Di Tandu Pya Cha Bebi, Dana Go Lue Bi Ao Go Singe Di. Ao Go Yau Do, Mi Po Wa Ong Ha Lu, Kai Kai Dong Ya Ma Pyo Lai Mi Di. O Bia, Dae Yau Ma Yi Yi Si Si, Mi Lo Na Po Lu Nyo Di Ya Pian Pyo Lu, Sa Ji O Di Ya Dain Ta Ge Bu, Se Ta Ya Ma Ta Ya Di Lu Lu, Sa Ye Dain Ya Re Gu Ji Mi Di. จนอเปียโลไลเตฉอลงจีมาอัลจีโลยีทาบีนอกจูกะฉอลงจีโลคอมิเปเมเซนเซอาพีตงละมามัตติงเอฟาร์มัสยันทาวมะฉอลงจีอะยวยอะซาไตเคชิลงปาริงดาจองสัจจีเยละอองบอมาดายันนะฉะเนละนอกมากะปิ 6 จีซูอากาวเนอปอเปียงเมอเมจีเปียมาอากูยามูโกอตอจีเนตตอรอรีออเปียงมารอสะเลนาลูขอรีสะเยปิยจีอะลงเปียเนเปียงเจเปียปิงะอุดเวเปียแคยามาอะลงกาวเมเมเลตากาวนี้เรเปียแคยามารออากูโลเลมะยาบุสะจีเยตันยาเรโกสิสิปีราเนหงสีสะเลเรโกทุบโบปิงาวจองเปียนยิตุจีติงเกจารอรีสะคันโตเปียนยอกตอะเชิงเปียนซัวตอกลองนี้เด มีบ่เพิมาอองชวยเนี่ยสั่นอีโดชินุยจันตองยิสกาเปียวนี่จ่าราโอตุยยะเดปากองเนี่ยสั่นอีอ่ะเมบีจีมะหุล่ะโลอองชวยอ่ะอัตตะฮ้อรอเรจนเราก็ฉะชิ้นเปียมะพีไนไข่ไข่ต้งเนี่ยมาจ้อปูไอ้ตวยโกปิดฉะปิมีดอกตวินโตละตวยโกทูตวินไล่จ่ารออมวยโกมีหลองเนี่ยญ่อแน่นี่แหละถั่วล่ะรอเรอะลาอตอซูเรลูเรบาล่ะโลอองชวยก็ตะคุยคุยสิหิงจนเราลุ้งนี่บงโกตะบอจ่านี่รอเร ว่าเกาหลีเปล่าเบียวจ้าว่าองค์ลูกสั่นเอี้ยแทบไม่มาโยจีอาเข้ามามาโฮบะจีบันและจางเกลี้ยตงยองสีทางเปล่าไล่ต่อยาแกอังสุยงามเปียวละสั่นนี่มาว่าลูกส่วนนี่ลูกสั่นเอี้ยก็องค์นั้นตัวเย็นยันนานเองอังสุยอมไม่ไล่จีฮะแต่หน้าต่างก็เอาตัวรอแม่ในสุราตีว่าเย่ดาวิเม่จะเช็ดเทสุรออาเกาหลีมาโฮผู้จีเบลูเทน่าบอลูเปียวบีเสียเปียงเปียงอยู่ในชาเร อันนี้ไงอาจารย์เปล่าตัวตีเนี่ยไปว่าองค์ฮะชินวิจันตร์ประกันลูกยูจีอาจารย์บีแต่ชูชูเนี่ยต้องนี่รอเลยเอ้ดูสาวนี่นี่ช่วยกูมีไม่รู้สาวนี่ดูกูไปลูกองค์ช่วยเนี่ยสั่นเอลูสาวนี่ก็ต้องอ่ะสู้ช่วยนี่เดี๋ยวเอาไว้ดูกูเลยบีมีบูบีมาบีจะนอรุ่นเนี่ยกูไล่จ่าเลยองค์ช่วยเนี่ยสั่นเอลูจะนอรุ่นเนี่ยสาวนี่กูมีเก็บบีเช้าเอาลงนี่จ่าเลยมันน่าเลี้ยงเนาะสัตว์ตีกูเล่นเนี่ยตัววิจัยพอจ้ะ อังสุยก็โนรอดิกระเบียกระยาท่าบีเนี่ยน่าเตะบีชินวิจันตะควาสีเต้าปีรอนั่งลงมือสวยบีเล่นเน็ตทว่าเคจารีมาจีกงชัวกูเช่าเจ้าค่ะเล่มาสิงห์ก็งอมาเล่ปะมังยามาเพลุจะนอนเนี่ยยูจีโรกะเล่บอมาสิบีพี่นั่นอัดใจตัวนิญญาเลยโตอุบมีรานเนี่ยอุเลวินแต่ดีท่าบีย่ากะอับยามาเจ้าเนี่ยย่าเกเรเจ้าตัวอากาวมียาวินตัวนิมลามติบุโลยูจีอาแต่ดีปีรอเร ดูอาการน้องวินเทรย์นักการเมืองยารมาบอกลูกจะน้องก็ขับบอบเปลี่ยนเปลี่ยนอะไรไม่ได้
She twinned the wing on him maro, Mosoro ye tongues and dying. At the yay, we not on like jadidin. The peepy nay, the nuckle a thing crying. She do do ghetto. The dorone kindness say come ya da we rory. Such evil ma. A one and nugga. Jadi de ganga. Quasi ya da do ya rory. Jadi ma sago da may ne be. The norway at the long jones one. Chink and lake muta. The noro yoshi ni rago. A liam a yay misha. The na mountain who she do don't be. The net ding will become my taupe. Young or down like me dolly. Pian chuckle, yoda yet sins alumia. Jarry watery, when we go pika yama. But a ma a chatty, a pipe pianimo, along a yeti lara pillow. Jaculo now joma nebby. Ja ah, nalong you the nanny, a pipe piapo. So di ma, sins as ya pianity. That's all. The na mong will yoda yama chok debe. Lay ya paddle and hang a shoe like be ma. Jayin la on yo. La nao pa mi si ya, si we bido la o yen nao ma, ka bido le ching lai di, jia la o, si o nao, jane a gao, la nao so de, mong su ro ye chay yu ling a gu, ji yu da di ya mi bi, jaku la o yo la nao pa, chay yu mi ta da pi, piong lai mi di de, e di nao ma, ta na go pai pai nai nai kain dwe bi, mi mi ya ya che nga, ta na ma ngu piou cha lai do de, dang su do ta na ta, o gane na jien zwa o lai de, จารุยอตันโตมาชีสิ ချက်ကနေချင်းကလိုက်တယ်အဲ့ဒီနောက်ကြားရဲ့ထိပ်ပြင်ကြီးကိုတနက်ပြောင်းနဲ့၆လမှအကွာမကပ်ပြီးတစ်ချက်ထက်ခါဖြောက်ချလိုက်ပြန်ပါတယ်တိုင်းဆိုတဲ့တနက်တန်နဲ့အတူကြားရဲ့ချိလက်တွေ့သည်လေစက္ကနေကားသွားပြီးလုံးဝငြိမ်သွားပါတော့ရင်ဟုတ်ကဲ့ပါရှင်ဒီကနေ့ရဲ့တင်ဆက်မှုကတော့ဒီမှာပြီးဆုံးခဲ့ပြီဖြစ်ပါတယ်ဇလံကောင်းတွေနဲ့နောက်ရက်မှာထပ်မံတင်ဆက်ဖို့ပြန်လည်တွေ့ဆ